އަހަންނަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހެއް. ސަރުކާރުން އަހަރެންގެ ހައްގުތައް ކަށަވަރުކޮށްދީ އެހީތެރިކަން ފޯރުކޮށްދޭނެތަ؟ ނެޝަނަލް ސޯޝަލް ޕްރޮޓެކްޝަން އޭޖެންސީން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް އަމާޒުކޮށް އެހީގެ ޕްރޮގްރާމްތަކެއް ހިންގާ. މިއީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާއި، މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނުގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ އަސާސީ ހައްގުތައް ހިމާޔަތްކޮށްދީ، އެ ފަރާތްތަކަށް އެހެން މީހުންނެކޭ އެއްފަދައިން ހަމަހަމަ ފުރުސަތުތަކެއް ހޯދާދިނުމަށް މަގުފަހިކޮށްދިނުމުގެ ގޮތުން ހިންގޭ އެހީގެ ޕްރޮގްރާމްތަކެއް. މި ޕްރޮގްރާމްތަކަކީ، އެކެއް، މާލީ އެހީގެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގެ ދަށުން ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް މާލީ އެހީ ފޯރުކޮށްދިނުމަށްޓަކާ އެކުލަވާފައިވާ ލިސްޓުގަ އެމީހަކު ރަޖިސްޓްރީ ކުރާ މަހުން ފެށިގެން އެ ލިސްޓުން އުނިކުރުމާ ހަމަޔަށް ކޮންމެ މަހަކު މާލީ އެހީގެ ގޮތުގަ 2000 ރުފިޔާ ލިބޭނެ. ދޭއް، ތެރަޕިއުޓިކް ފަރުވާޔަށް ހަރަދު ހަމަޖައްސާދިނުން. މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެމީހުންގެ ނުކުޅެދުންތެރިކަމާއި އެ ނުކުޅެދުންތެރިކަން އިތުރަށް ގޯސްވިޔަ ނުދިނުމަށް ބޭނުންވާ ސިއްހީ ފަރުވާތަކާއި، އެނޫންވެސް ފަރުވާތައް ވީހާވެސް ހެޔޮ އަގެއްގަ ފަސޭހަކަމާއެކު ލިބޭނެ ގޮތް މަގުފަހިކޮށްދިނުން. މި ޕްރޮގްރާމްގެ ދަށުން އެހީ ފޯރުކޮށްދެވޭ ތެރަޕިއުޓިކް ހިދުމަތްތަކަކީ ސައިކޯތެރަޕީ، ފިޒިއޯތެރަޕީ، އާލީ އިންޓަވެންޝަން، ސްޕީޗް ތެރަޕީ، ބިހޭވިއަ ތެރަޕީ، އޮކިއުޕޭޝަނަލް ތެރަޕީ އަދި މިނޫންވެސް އެހެން ފަރުވާތައް. ތިނެއް، އެސިސްޓިވް ޑިވައިސް ހޯދުމަށް އެހީތެރިވެދިނުން. މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް އެމީހުން އަމިއްލައަށް އުޅުމަށް އެހީތެރިވުމުގެ ގޮތުން ބޭނުންކުރާ ތަފާތު އާލާތްތައް ފޯރުކޮށްދިނުން. އެސިސްޓިވް ޑިވައިސްގެ ގޮތުގަ ފޯރުކޮށްދޭ ތަކެތީގަ ހިމެނޭ އެއާ މެޓްރެސް، ހޮސްޕިޓަލް ބެޑް، ސީޕެޕް، ވީޕެޕް، ބައިޕެޕް، ނަންބަރު އައިނު، ވީލް ޗެއާ، ސީޕީ ޗެއާ، ހިއަރިން އެއިޑް، ކްރަޗް، ވޯކަރސް އަދި ވޯކިން އެއިޑް އަދި މިނޫންވެސް މިފަދަ އާލާތްތައް. ހަތަރެއް، ސައިކޮލޮޖިކަލް އެސެސްމަންޓް ހެދުމަށް އެހީތެރިވެދިނުން. މި ޕްރޮގްރާމްގެ މަގްސަދަކީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ބޭނުންވާ ސިއްހީ ފަރުވާތައް ފުރިހަމަޔަށް ލިބިދިނުމަށް މަގުފަހި ކުރުމުގެ ގޮތުން، ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ބޭނުންވާ ސައިކޮލޮޖިކަލް އެސެސްމަންޓް ހަދާދިނުމުގަ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެހީ ހޯދަން ހަދަން ޖެހޭނީ ކިހިނެއް؟ އެންސްޕާއިން މިއިން ކޮންމެ ޕްރޮގްރާމަކަށް އެހީއަށް އެދޭ ފޯމް ތައްޔާރުކޮށްފައިވޭ. ފޯމްތައް ލިބެން ހުންނާނެ، އެކެއް، އޭޖެންސީގެ ކައުންޓަރުން ރަސްމީ ގަޑިތަކުގަ، ދޭއް، އޭޖެންސީގެ ވެބްސައިޓުން، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް އިދާރާތަކުން. ފޯމް ފުރިހަމަ ކުރުމަށްފަހު ހުށަހަޅާނީ ކިހިނެއް؟ ފޯމް ފުރިހަމަކޮށް، ފޯމާއެކު ހުށަހަޅަންޖެހޭ އިތުރު ލިޔެކިޔުން ހަމަކުރުމަށްފަހު، އެންސްޕާއަށް ހުށަހެޅިދާނެ ގޮތްތަކަކީ، އޭޖެންސީގެ ކައުންޓަރަށް ރަސްމީ ބަންދު ނޫން ކޮންމެ ދުވަހަކު ހެނދުނު 8ކުން މެންދުރު 2ކާ ދެމެދު، އޭޖެންސީގެ އީމެއިލް info@nspa.gov.mv މެދުވެރިކޮށް، އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402 މެދުވެރިކޮށް، އަތޮޅު ނުވަތަ ރަށު ކައުންސިލް މެދުވެރިކޮށް. ފޯމް ހުށަހެޅުމަށްފަހު އެހީ ލިބެން ކިހާ ދުވަހެއް ނަގާނެ؟ ފޯމް ހުށަހަޅާ ދުވަހުން ފެށިގެން ރަސްމީ ބަންދު ނޫން 15 ދުވަހުގެ ތެރޭގަ ފޯމް އިވެލުއޭޓްކޮށް އެސެސް ކުރުމަށްފަހު، މާލީ އެހީ ލިބޭކަން ނުވަތަ ނޫންކަން އެސްއެމްއެސްއެއްގެ ޒަރީއާއިން އެފަރާތަށް އަންގާނެ. ތެރަޕިއުޓިކް ފަރުވާ ނުވަތަ އެސިސްޓިވް ޑިވައިސް ހޯދުމަށް ނުވަތަ އެހެނިހެން އެހީ ޕްރޮގްރާމްތަކާއި ބެހޭގޮތުން އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 3005353އަށް ރަސްމީ ގަޑިތަކުގަ ގުޅުއްވާ. އަދި ނުރަސްމީ ގަޑިތަކުގަވެސް 1402އަކަށް ގުޅުއްވައިގެން މައުލޫމާތު ހޯއްދެވޭނެ. އަދި އޭޖެންސީގެ ވައިބަރ ނަންބަރ 4291402އަކަށް މެސެޖް ކުރައްވައިގެން، އަދި info@nspa.gov.mvއަށް އީމެއިލް ކުރައްވައިގެން މައުލޫމާތު ސާފުކޮށްލެވޭނެ.